हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल। दिस इज अमरवाणी संतोष फ्रम अमरू कलेक्शंस। अलागे फर्स्ट टाइम ना चैनल चूसिन वाळ्ळु लाइक कोट्टंडी, शेयर चेयंडी, अलागे सब्सक्राइब चेयंडी। दीज आर द ब्यूटीफुल गिव अवे गिफ्ट्स फर् दिस वीडियो अंडी। ई वीडियो की गिव ब्यूटीफुल गिव अवे गिफ्ट्स। ओके, नेक्स्ट वन मोर गिव अवे गिफ्ट वच्चेसि दिस इज द वन मोर गिव अवे गिफ्ट। चाला अंटे चाला बागुंटुंदी। ओके, बैक वच्चेसि इला वस्तुंदी। This is the these are the two beautiful giveaway gifts, ma'am, for this video. Okay, ee giveaway gifts gelchukovali ante meeru like cheyali, comment cheyali, kinda comment section lo mee like number place chesesi comment cheyali. Ee choker andi idi, extra chain kuda vastundi. Only single piece undi kabatti nenu giveaway gift istunnanu. Okay, yeah, okay ma'am. ओके, दीज आर द ब्यूटीफुल स्पिनर्स मैम। चाला मंदी अड़ुगुतुन्नारनी इंकोक 15 पीसेस चेयिंचानु। एक्चुअली 100 पीसेस अयिपोयिन दग्गर। क्वालिटी अयिते मीकु माइक्रो पॉलिश वस्तुंदी, फुल्ली हैंड मेड अन्नट्टु। मध्यलो मीकु बॉल वस्तुंदी। अलागे मीकु 6 गिव अवे गिफ्ट्स इयालि, 8 गिव अवे गिफ्ट्स ई वीडियोलो तीसेस्तानु मैम। ओके, दिस इज द ब्यूटीफुल स्पिनर। 350 रूपीस फ्री शिपिंग मैम। कावालनुकुने वाळ्ळु बुक चेसुकोवच्चु। 350 रूपीस फ्री शिपिंग प्राइस अयिते। ओके, ब्यूटीफुल स्पिनर। इंदो पिंक कलर कूडा उन्नाय। पिंक कलर वच्चेसि ओक 5 पीसेस उन्नाय मैम। ओके, एक्कुवगा चेयिंचलेदु पिंक कलर, एंदुकंटे वेन कंपेयर टू पिंक ब्लैक चाला आर्डर्स वस्तुन्नाय। ओके, जस्ट अंटे पिंक वि मात्रं प्रीवियस वे मैम। ओके, दिस इज पिंक कलर। इदि कूडा मीकु स्पिनर्स हैंडमेड, 350 रूपीस फ्री शिपिंग। ओके, पिंक कावालन्न वाळ्ळु पिंक बुक चेसुकोवच्चु, ब्लैक कावालन्नोळ्ळु ब्लैक बुक चेसुकोवच्चु। एज युवर विश, ईच वन 350 रूपीस फ्री शिपिंग। ओके, ईच वन 350 रूपीस फ्री शिपिंग। ओके, नेनु ई रोजु चूपिंचే अन्नी चाला तक्कुव अंटे क्वांटिटीलो उन्नवि। इवोक 3 पीसेस उन्नायि मैम। ब्यूटिफुल मीकु मोनालिसा वस्तुंदि, 18-20 इंचेस वस्तुंदि मैडम। 18-20 इंचेस अंटे मीरु 20 इंचेस अन्नारु कदा, ना नेक्कु 18 इंचेस वरके वच्चिंदनि प्लीज़ अलांटि मात्रं अडगोद्दु मैम। ओके, ना नेक्कुकु 20 इंचेस वस्तुंदि, मिगता वाळ्ळंदर नेक्कुकि 18 इंचेस वस्तुंदि। अंटे डिपेंड्स अपॉन हेल्दी नेक् मैम। कोंदर नेक्स कि 22 इंचेस कूडा वस्तुंदि। ओके, अंदुकनि चेप्तुन्नानु, एवर्दि तप्पुगा अनुकोवद्दु। एंदुकंटे नेनु ओक कस्टमर अडिगारु, मीरु 18-20 उंटुंदन्नारु, नाकु 18 ए वच्चिंदि, 20 रानै, नाकु 20 वच्चिंदि मैम। ना नेक्कु మామూలుగా ఉందని, హెల్దీ నెక్ ఉన్న వాళ్ళకి 18 ఇంచెసే వస్తుంది, అందుకోసం అని చెప్తున్నాను। మోస్ట్లీ 18 ఇంచెసే అనుకోండి మ్యామ్। ఓకే, ఫస్ట్ సైడ్స్ కి మోనాలిసా, దిస్ ఇస్ స్పెషల్లీ కస్టమైజ్డ్ అన్నట్టు మోనాలిసా వేసి కస్టమైజ్ చేశాము। ఓన్లీ 3 పీసెస్ ఉన్నాయి మ్యామ్, అందుకని నేను ఆఫర్ ప్రైస్ కి ఇచ్చేస్తున్నాను, 399 రూపీస్ ఫ్రీ షిప్పింగ్। యాక్చువల్గా 499 రూపీస్ దీని కాస్ట్, బట్ ఓన్లీ 3 పీసెస్ ఉన్నాయి। ఎవరైతే ఫాస్ట్గా బుక్ చేసుకుంటారో వాళ్ళకి ఇచ్చేస్తాను మ్యామ్, 399 రూపీస్ ఫ్రీ షిప్పింగ్। ఓకే, డాలర్ కూడా చాలా బాగుంటుంది మీకు। మధ్య మధ్యలో ఇలా మ్యాట్ బాల్స్ వస్తాయి, చాలా బ్యూటిఫుల్। నెక్స్ట్, దిస్ ఈజ్ ఆల్సో కస్టమైజ్డ్ బ్లాక్ బీడ్స్ మ్యామ్, గోల్డ్ పాలిష్లో వస్తుంది మీకు। కింద మొత్తం రూబీ స్టోన్స్ వస్తాయి, ఎలాంటి గాడ్ మోటివ్స్ ఉండవు। కింద ఒక క్రిస్టల్స్ వచ్చేసి, దాని కింద 2 లైన్స్ ఆఫ్ బీడ్స్ వస్తాయి, 2 లైన్స్ ఆఫ్ బ్లాక్ బీడ్స్। ఓకే, ఇవి ఒక 3 పీసెస్ అవైలబుల్ ఉన్నాయి। నేను 1 పీస్ ఉంటే 1 పీస్ అనే చెప్పేస్తాను మ్యామ్, అందుకోసం అని చెప్తున్నాను। ఓకే, గోల్డ్ ప్లేటెడ్ ఇది। ఓకే, గోల్డ్ ప్లేటెడ్, ప్రైస్ వచ్చేసి 450 రూపీస్ ఫ్రీ షిప్పింగ్ మ్యామ్। ఓకే, నాకు వచ్చిన ప్రైస్కే మీకు ఇస్తున్నాను, 450 రూపీస్ ఫ్రీ షిప్పింగ్। కావాలనుకునే వాళ్ళు బుక్ చేసుకోవచ్చు। 18 ఇంచెస్ వస్తుంది, ఇది సైడ్ నుంచి మేక్ అయ్యింది, మీరు ఒకసారి చూసుకోవచ్చు। క్వాలిటీ అయితే గోల్డ్ పాలిష్లోనే వస్తుంది। ఓకే, దీస్ ఆర్ ద బ్యూటిఫుల్ గుట్టపూసలు। అన్ని మోడల్స్ లైవ్లో చూపించడం కుదరట్లేదని వీడియోస్ అప్లోడ్ చేస్తున్నాను మ్యామ్, మంచి పుష్ బ్యాక్స్ వస్తాయి। ఓకే, క్వాలిటీ అయితే చాలా బాగుంటుంది, మీరు ఒకసారి చూసుకోవచ్చు, క్వాలిటీ సూపర్। ఓకే, కెంపు స్టోన్స్ వస్తాయి, పచ్చలు వస్తాయి, చిన్నగా ఉంటాయి। ఓకే, ప్రైస్ వచ్చేసి 350 రూపీస్ ఫ్రీ షిప్పింగ్, ఓన్లీ 3 సెట్స్ అవైలబుల్ మ్యామ్, ఎక్కువగా లేవు, నేను ఉన్నవి ఉన్నట్టు చెప్పేస్తున్నాను ఎన్ని ఉంటాయి అన్నీ। ఓన్లీ 3 పీసెస్ అవైలబుల్, కావాలనుకునే వాళ్ళు బుక్ చేసేసుకోండి, 350 రూపీస్ ఫ్రీ షిప్పింగ్। ఓకే, ప్లీజ్ మ్యామ్ దయచేసి ప్రైస్ స్క్రీన్ షాట్ తోటి తీసుకురండి, ఎంత బాగుంది చూడండి మ్యామ్, మంచి గోల్డ్ ప్లేటర్లో బ్యూటిఫుల్। ఓకే, నెక్స్ట్ మోడల్ వచ్చేసి దిస్ ఈస్ బ్యూటిఫుల్ మోడల్ మ్యామ్, మీకు అంటే ఇందులో గాడ్ మోటివ్స్తో ఉంది, వితౌట్ గాడ్ మోటివ్స్తో ఉంది।
ఇందులో అయితే గ్రీన్లో త్రీ పీసెస్ అవైలబుల్ ఉన్నాయి మ్యామ్. ఎక్కువగా లేదు, అందుకని నేను ఉన్నవి కరెక్ట్గా చెప్తున్నాను, ఫాస్ట్గా బుక్ చేసుకుంటారని. ఇవి అంకర్ స్టోన్స్, మీకు ఇలానే వస్తాయి, బట్ క్వాలిటీ అయితే బాగానే ఉంటుంది మ్యామ్, చాలా బాగుంటుంది. మధ్యలో ఏంటి అంటే ఇవి సైడ్స్కి మీకు ఇలా ప్లేటింగ్లో వచ్చేస్తాయి, చిన్న చిన్న క్రిస్టల్స్, టూ లైన్స్ ఆఫ్ స్పిన్నర్స్ వస్తాయి. ఇట్స్ అబౌట్ 18 inches to 20 వస్తుంది మ్యామ్, 18 to 20 inches వస్తుంది. దిస్ ఇస్ గ్రీన్ కలర్, ఇందులో బ్లాక్లో లేవు మ్యామ్. త్రీ పీసెస్ అవైలబుల్ ఉన్నాయి, జస్ట్ స్టాక్ క్లియరెన్స్ వెళ్ళకున్న కింద నేను ఇచ్చేస్తున్నాను. ఇవి 499 rupees ఫ్రీ షిప్పింగ్. ఓకే, 499 rupees ఫ్రీ షిప్పింగ్, జస్ట్ టూ పీసెస్ ఆర్ త్రీ పీసెస్ ఉన్నాయి మ్యామ్, ఎక్కువగా అయితే లేవు. ఓకే, త్రీ టు ఫోర్ పీసెస్ ఉన్నాయి. ఓకే, దిస్ ఇస్ గ్రీన్ కలర్ మేడం. మీరు వన్ బుక్ చేసుకోండి 499, టూ బుక్ చేసుకోండి 499, ఫైవ్ బుక్ చేసుకోండి 499. ఎందుకంటే నాకు వచ్చిన ప్రైస్కి 500కి నేను ఇచ్చేస్తున్నాను, నాకు షిప్పింగ్ ఛార్జెస్ కూడా పడవు కాబట్టి నేను చెప్తున్నాను. ఇంకా ఇందులో నేను 5 pieces బుక్ చేసుకుంటాను, బార్గెనింగ్ ఇవ్వండి అని మాత్రం ప్లీజ్ మ్యామ్, బార్గెన్ చెయ్యొద్దు, తక్కువ చేయండి వేణి గారు, 5 pieces తీసుకుంటున్నాను. యాక్చువల్లీ వీఆర్ గివింగ్ లాస్ ప్రైస్. ఓకే, ఎవరిని తప్పుగా అనుకోవద్దు మ్యామ్, ఎవరిని ఉద్దేశించి కూడా నేను అనట్లేదు, జస్ట్ నా ఇనిషియేషన్ నేను చెప్తున్నాను అంతే. ఓకే ఓకే, ఇందులోనే మనకు పింక్ కలర్ మ్యామ్, నేను ఇక్కడ పర్ల్ పెట్టిచ్చేస్తాను, నా చేతిలోనే ఉంది. ఓకే, పింక్ కలర్ మీకు ఇక్కడ స్టోన్స్ అనేవి జస్ట్ ఇలా వస్తాయి మ్యామ్, ఇది స్టోన్ కట్టింగ్లో వస్తుంది అన్నట్టు, ఇదేం క్రాక్ అనేది కాదు, నేను మళ్ళీ మళ్ళీ చెప్తున్నాను. బ్యాక్ కూడా ఇలా వస్తుంది, నేను ఇక్కడ పర్ల్ వేసిస్తాను, జస్ట్ ఇప్పుడే ఊడిపోయింది, లూజ్గా అల్లారేమో. ఓకే, బెస్ట్ ప్రైస్ మ్యామ్, మీకు మళ్ళీ ఇంకా దొరకదు ఈ ప్రైస్ నాకు తెలిసి. బుక్ చేసుకునే వాళ్ళు ఫాస్ట్గా బుక్ చేసుకోండి, జస్ట్ 499 rupees ఫ్రీ షిప్పింగ్. నేను ఏంటి అంటే ఈ టూ పీసెస్ త్రీ పీసెస్ స్టాక్ క్లియరెన్స్ చేయడానికి నేను ఈ ప్రైస్కి ఇస్తున్నాను, నాకు వచ్చిన ప్రైస్కి 499 rupees ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు బుక్ చేసుకోవచ్చు. ఓకే, వితౌట్ గాడ్ మోటివ్ కూడా నేను చూపిస్తాను ఇందులో. ఓకే, ఇదైతే పలకసర్లు వచ్చాయి మ్యామ్, పలకసర్లు వచ్చేసి కింద మైక్రో ప్లేటెడ్, ఇవన్నీ పలకసీరలు వచ్చేసి కింద పర్ల్ వచ్చింది. ఇది కొంచెం ఎక్కువ కాస్ట్ మ్యామ్, 550 rupees ఎక్కువ, ఇది 550 rupees, ఇది 2 pieces మాత్రమే ఉంది. ఓకే, వితౌట్ గాడ్ మోటివ్ కావాలి, 20 inches అయితే ఉంటుంది మ్యామ్ పక్కాగా, 18 inches అయితే నేను పక్కాగా చెప్పగలుగుతాను. ఓకే, మంచి మైక్రో పాలిష్లో వస్తుంది, 550 rupees ఫ్రీ షిప్పింగ్. ఓకే, 550 rupees ఫ్రీ షిప్పింగ్, కావాలనుకునే వాళ్ళు బుక్ చేసేసుకోవచ్చు. సేమ్ అదే మోడల్లో కావాలంటే ఇంకోటి ఉంది మ్యామ్, నేను చూపిస్తాను గ్రీన్లో. ఓకే, సేమ్ అదే అంకర్ స్టోన్స్ డాలర్స్తో కావాలి అనుకుంటే 499 rupees తీసేసుకోవచ్చు. ఇవి 2 pieces ఉన్నాయి మ్యామ్, ఎక్కువగా లేవు, ఓన్లీ 2 sets. నేను ఎందుకు ఎక్కువ ఎక్స్ప్లెయిన్ చేయట్లేదు అంటే ఒక 1 piece ఉంది, ఇంకా మంచి స్పిన్నర్స్. ఇదైతే 2 pieces ఉంది మ్యామ్ వితౌట్ గాడ్ మోటివ్లో, మీకు ప్రైస్ వచ్చేసి 499 rupees ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు ఫాస్ట్గా ఎంక్వైరీ పెట్టుకొని ఫాస్ట్గా తీసుకోండి మ్యామ్, ఎందుకంటే ఇవన్నీ వెళ్ళిపోతాయి ఫాస్ట్గానే, చూసుకోవచ్చు. ఓకే, ఇక్కడైనా పర్ల్ లేకపోతే నేను పెట్టిచ్చేస్తాను, నో ఇష్యూస్ రిగార్డింగ్ దట్. ఓకే ఓకే, దిస్ ఇస్ పింక్ విత్ మల్టీ మ్యామ్, మీకు పింక్ క్రిస్టల్స్ వస్తాయి, ఇక్కడ క్రిస్టల్స్, ఇక్కడ 2 lines ఆఫ్ స్పిన్నర్స్, అలాగే గ్రీన్ లక్ష్మీ అమ్మవారు. ఓకే, సేమ్ యాజ్ యూజువల్ మ్యామ్, 499 rupees ఫ్రీ షిప్పింగ్. యాక్చువల్ ప్రైస్ అయితే 650 rupees మ్యామ్, అంటే నేను అమ్మే ప్రైస్ అయితే 599 సారీ, ఇప్పుడు మాత్రం 499కే ఇస్తున్నాను. ఓకే, ఇది 2 pieces ఉంది, ఇందులో ఇంకో మోడల్ ఉంది, అంటే ఐ మీన్ గ్రీన్ విత్ మల్టీ. ఒక్క నిమిషం మ్యామ్, సారీ. ఓకే, మల్టీ కలర్ డాలర్ వస్తుంది, గ్రీన్ అంకర్ స్టోన్స్, 2 lines ఆఫ్ స్పిన్నర్స్, ప్రైస్ వచ్చేసి 499 rupees. ఎక్కువ చూపించట్లేదు మ్యామ్, వివరించట్లేదు. ఓకే, ఇలా వచ్చేస్తుంది, ప్రైస్ అయితే 499 rupees ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు బుక్ చేసేసుకోవచ్చు, ఓన్లీ 2 pieces అవైలబుల్ ఇవి కూడా. ఓకే, దిస్ ఈస్ బ్యూటిఫుల్ మ్యామ్, మీరు ఏదైనా డాలర్ పెట్టుకుంటాను అనుకుంటే మీరు చేసుకోవచ్చు. ఇందులో కలర్స్ కూడా ఉన్నాయి మ్యామ్, గ్రీన్ ఉంది, పింక్ ఉంది, ఐ ఫర్గాట్ టు షో. బ్లాక్ అయితే ఒక త్రీ పీసెస్ ఉన్నాయి, మంచి స్పిన్నర్స్ వస్తాయి మ్యామ్, హైడ్రోబీట్స్ స్పిన్నర్స్, నథింగ్ బట్ హైడ్రోబీట్స్, మంచి బుట్ట వస్తుంది, ఒక్కొక్క బుట్ట కూడా మనకు స్పిన్నర్స్తో మేక్ అయి ఉంటుంది అన్నట్టు, 18 inches వస్తుంది, ఎక్కువగా రాదు, 18 inches వస్తుంది, మంచి 1, 2, 3, 4, 5, 6, 7 బుట్టాస్ వస్తుంది. మీరు ఏదైనా డాలర్ అటాచ్ చేసుకోవాలంటే చేసేసుకోవచ్చు అన్నట్టు, జస్ట్ 3 lines ఆఫ్ స్పిన్నర్స్తో, ఇట్స్ రియలీ బ్యూటిఫుల్.
ఒకసారి చూసేసుకోండి. డాలర్ అటాచ్ చేసుకోవచ్చు. ఓకే, ఓపెనబుల్ డాలర్స్ కనుక ఇంట్లో ఉంటే మనం అటాచ్ చేసుకోవచ్చు. దీని ప్రైస్ ఆఫర్ ప్రైస్ ఓన్లీ 3 pieces ఉన్నాయి మ్యామ్, 550 rupees ఫ్రీ షిప్పింగ్. ఓకే, 3 pieces బ్లాక్, పింక్ అండ్ బ్లూ కూడా చూపించేస్తాను నేను. ఓకే, ఎంత బాగుందో అసలు చూసుకోండి మ్యామ్. మధ్యలో ఒక డాలర్ వేసుకుంటే ప్యూర్, యాక్చువల్లీ దీని యాక్చువల్ ప్రైస్ అయితే 790 మ్యామ్, ఎందుకంటే ఈ ఒక్కొక్క బుట్టాకి 25 rupees పడుతుంది మేకింగ్ అయ్యాక. ఓకే, బట్ నేను ఏంటంటే 3 pieces ఉన్నాయని నేను ఇలా ఇస్తున్నాను. ఓకే, ఇన్ దిస్ పింక్ మ్యామ్ మీకు సేమ్ బుట్టా విత్ పర్ల్స్, వైట్ పర్ల్స్ వస్తాయి. ఇవి కూడా 3 pieces ఉన్నాయి మ్యామ్, ఎక్కువగా లేవు. జస్ట్ 550 rupees ఫ్రీ షిప్పింగ్, మీరు ఏదైనా డాలర్ అటాచ్ చేసేసుకోవచ్చు. ఓకే, చాలా బాగుంటుంది. 3 lines ఆఫ్ స్పిన్నర్స్ వస్తాయి, 18 inches. ఓకే, 550 rupees ఫ్రీ షిప్పింగ్. నెక్స్ట్ కలర్ వచ్చేసి ఇందులో గ్రీన్ కూడా ఉంది, టోటల్లీ హ్యాండ్మేడ్ మ్యామ్. యాక్చువల్లీ 750 పడుతుంది, చెప్పాను కదా ఒక్కొక్క బుట్ట మేక్ చేస్తే ఇంత అని ఉంటుంది అన్నట్టు. కౌంట్ వైజ్ ఉంటుంది మ్యామ్, నార్మల్గా కాదు. దిస్ ఇస్ గ్రీన్ కలర్. ఓకే, 3 lines ఆఫ్ బ్యూటిఫుల్ స్పిన్నర్స్ మ్యామ్. క్వాలిటీ చెక్ చేసుకోండి ఎంత షైనింగ్గా ఉందో. ఓకే, చాలా బాగుంటుంది. నెక్స్ట్ బుట్టాస్కి వచ్చేసి మనకు కింద క్రిస్టల్స్తో మంచి స్పిన్నర్స్తో మేక్ అయ్యింది. చాలా టైం పడుతుంది మ్యామ్ ఒక బుట్ట మేక్ చేయడానికి, ఇట్ విల్ టేక్ 15 to 20 minutes, ఇంక ఎక్కువ కూడా పడుతుంది. చాలా ప్రాక్టీస్ అయిన వాళ్ళకే 15 minutes పడుతుంది మ్యామ్, నాలాంటి వాళ్ళు మేక్ చేస్తే మాత్రం 30 minutes కూడా పడుతుంది. ఓకే, దిస్ ఈజ్ గ్రీన్ కలర్, 550 rupees ఫ్రీ షిప్పింగ్. మీరు ఏదైనా డాలర్ వేసుకుంటాము అనుకుంటే తీసుకోవచ్చు. ఓకే, మంచి ప్రోడక్ట్స్ ఏవైనా ఇలా కాపాడుకోవాలంటే కంపల్సరీ కవర్స్లో పెట్టుకోవాలి మ్యామ్, ఊరికేనే పక్కన పడేస్తే మాత్రం మనకు ఎక్కువ రోజులు ఆగవు. ఓకే, మంచిగా చాలా జాగ్రత్తగా ఆగాలి అంటే మాత్రం కంపల్సరీ కవర్స్లో వేసుకోవాలి. ఓకే, దిస్ ఇస్ నావీ బ్లూ, ఎంత బాగుంది చూడండి మ్యామ్. అసలు ఎంత చూస్తేనే వేసుకోవాలనిపించే అంత బ్యూటిఫుల్గా ఉంది, క్రిస్టల్స్ కూడా ఫుల్ షైనింగ్. ఓకే, ఆలర్ 18 inches మ్యామ్, నేను అందుకని మళ్ళీ మళ్ళీ చూపించట్లేదు లెంత్. ఆలర్ 18 inches, బట్ చాలా బాగుంటాయి అన్నీ. ఓకే, మంచి క్వాలిటీతో చేయించాము, బట్ చూస్తూ ఉంటే కొన్ని కొన్ని ఇంకా మర్చిపోతాం మ్యామ్, అంటే డబ్బాలు బాక్స్లలో పెట్టేసి. ఓకే, 550 rupees ఫ్రీ షిప్పింగ్ ఇది కూడా, అంతే మ్యామ్. కావాలనుకునే వాళ్ళు బుక్ చేసుకోవచ్చు. దిస్ ఇస్ నావీ బ్లూ కలర్, కలర్ మాత్రం కన్ఫ్యూజన్ అవ్వద్దు, 550 rupees ఫ్రీ షిప్పింగ్. అంత బ్యూటిఫుల్గా ఉంది, చూసుకోండి మ్యామ్. నెక్స్ట్ దీస్ ఆర్ ద బ్యూటిఫుల్ స్టడ్స్, 3 pairs అవైలబుల్ మ్యామ్. చాలా డిఫరెంట్గా ఉంటాయి, ఇక్కడ చూసుకోవచ్చు మీకు అంకర్ స్టోన్స్ వస్తాయి. ఓకే, దిస్ ఈజ్ ద బ్యూటిఫుల్ స్టడ్స్ మ్యామ్. ఓకే, చాలామంది స్టడ్స్ కలెక్షన్ అడుగుతున్నారు, బట్ నేను చూపించట్లేదు టైం ఉండక. ఓకే, బట్ డైలీ ఒకటి చూపించవచ్చు అని నేను చూపిస్తున్నాను. స్టడ్స్ అయితే చాలా బాగుంటాయి మ్యామ్, ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిషింగ్, అంకర్ స్టోన్స్ అండ్ కెంపు స్టోన్స్. ఓకే, ప్రైజ్ అయితే మీకు బెస్ట్ ఆఫర్ ప్రైజ్ వచ్చేసి 499 rupees, ఓన్లీ 3 pairs అవైలబుల్, ఎక్కువగా లేవు మ్యామ్, 3 pairs మాత్రమే ఉన్నాయి, 499 rupees ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు బుక్ చేసుకోవచ్చు. బ్యాక్ వచ్చేసి మీకు పుష్ బ్యాక్స్ వస్తాయి, ఇలా ఉంటుంది. ఓకే, నెక్స్ట్ దీస్ ఆర్ బ్రైడల్ వేర్ బుట్టాస్ అనుకోవచ్చు మ్యామ్, చాలా ప్రీమియం క్వాలిటీ, బిగ్ సైజ్. మీరు లెంత్ చూసుకోండి, నా 4 fingers కంటే పెద్దగా ఉంది. మొత్తం అంకర్ స్టోన్స్ వస్తాయి, కింద బుట్టాలు, బుట్టకు గుట్ట పూసలు వచ్చేస్తాయి. బ్యాక్ వచ్చేసి పుష్ బ్యాక్స్ ఉంటాయి, కొంచెం వెయిట్ ఉంటుంది మ్యామ్, ఎక్కువగా ఉండదు. కానీ హెవీగా పెట్టుకోవాలి మనం, గాగ్రాస్కైనా మామూలుగా శారీగా హెవీగా శారీ వేసుకున్నప్పుడు హెవీగా రెడీ అవ్వాలనుకున్నా అవ్వచ్చు మ్యామ్. కింద బుట్టాలు చూసుకోండి, ఒక పర్ల్కి కింద 3 pearls అటాచ్ అయి ఉన్నాయి. ఎంత బ్యూటిఫుల్ అంటే చాలా ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిషింగ్. మీకు ప్రైస్ వచ్చేసి 1050 rupees ఫ్రీ షిప్పింగ్. ప్రైస్ అయితే 1050 rupees ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు బుక్ చేసుకోవచ్చు. యాక్చువల్ ప్రైస్ అయితే 1150 మ్యామ్, ఓన్లీ 2 pieces ఉన్నాయని నేను 1050 ఇస్తున్నాను. ఎంత బ్యూటిఫుల్ అంటే మీరు వచ్చాక అనుకుంటారు అబ్బా ఎంత బాగున్నాయని. మొత్తం గోల్డ్ పాలిష్, మీకు బుట్టా చుట్టూ కూడా వర్క్ వస్తుంది కెంపులు మొత్తం. ఓకే, ఓన్లీ 2 pieces ఉన్నాయి మ్యామ్, అందుకని నేను ఈ ప్రైస్కి ఇస్తున్నాను. యాక్చువల్ ప్రైస్ అయితే 1150, బట్ ఈరోజు ఆఫర్ ప్రైస్ వచ్చేసి 1050 rupees ఫ్రీ షిప్పింగ్. నెక్స్ట్ వచ్చేసి దిస్ ఈజ్ బ్యూటిఫుల్ హ్యాండ్మేడ్, హ్యాండ్మేడ్ ప్రోడక్ట్ మ్యామ్. మీకు ఈ డాలర్ అయితే చాలా తెలుసు, చాలా ఫేమస్. నేను ఈ పీస్ కూడా చాలా సేల్ చేశాను, బట్ ఇప్పుడు ఒక 3 pieces అవైలబుల్, మీకు ఇలా వచ్చేస్తుంది.
మొగ్గలు అంటారు వీటిని. మొగ్గలు మధ్యలో మనకు మ్యాట్ గోల్డ్ డాలర్ వస్తుంది. ఇట్స్ అబౌట్ 22 inches దాకా వస్తుంది మ్యామ్. ఇంక్లూడింగ్ బ్యాక్ చైన్ 24 inches వస్తుంది. ఓకే, ఇంక్లూడింగ్ బ్యాక్ చైన్ 24 inches. ఇక్కడ వచ్చేసి బుట్టాస్ వచ్చేసి పికాక్స్ వస్తాయి. ఓకే, ఇట్స్ బ్యూటిఫుల్. మీకు జస్ట్ నేను పేరప్ చేశాను అంతే. ఇవి చూసుకోండి మ్యామ్, మీకు డాలర్ కూడా అటాచ్ అయ్యే వస్తుంది. టోటలీ హ్యాండ్మేడ్ అన్నట్టు, మంచి క్రిస్టల్స్ అండ్ గోల్డ్ బాల్స్తో వస్తుంది. రియలీ బ్యూటిఫుల్. బ్యాక్ చైన్ కూడా మీకు సేమ్ గోల్డ్ లానే ఉంటుంది. ఓకే, ఇక్కడ వరకు హాఫ్ వరకు అంటే కొంచెం దూరం వరకు 2 lines వచ్చేసి, తర్వాత ఇక్కడ కూడా పైకి కూడా 2 lines వస్తుంది. కానీ ఈ మొగ్గలు అనేది ఫుల్గా ఉండవు. ఓకే, ఓన్లీ 3 pairs అవైలబుల్ మ్యామ్, ఎక్కువగా లేవు. 3 pairs మాత్రమే ఉన్నాయి, 3 sets మాత్రమే ఉన్నాయి. ఓకే, విత్ బ్యూటిఫుల్ బుట్టాస్. ఓకే, ప్రైస్ వచ్చేసి యాక్చువల్ నా ప్రైస్ 999 rupees మ్యామ్, బట్ ఈరోజు ఆఫర్ ప్రైస్కి ఇచ్చేస్తున్నాను 850 rupees ఫ్రీ షిప్పింగ్. ఓకే, 850 rupees ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు బుక్ చేసేసుకోండి కొంచెం ఫాస్ట్గా, ఎందుకంటే 3 sets మాత్రమే ఉన్నాయి. అందుకని 850 rupees ఫ్రీ షిప్పింగ్ ఇస్తున్నాను. మంచి కస్టమైజ్ హ్యాండ్మేడ్, 850 rupees ఫ్రీ షిప్పింగ్. ఓకే, రియలీ బ్యూటిఫుల్ మ్యామ్, చాలా బాగుంటుంది, డోంట్ మిస్. చాలామంది అడిగి లేవని చెప్పాము, బట్ సార్ట్ చేస్తున్నాము, దొరుకుతున్నాయి చిన్న చిన్నగా. 850 rupees ఫ్రీ షిప్పింగ్. నెక్స్ట్, దీస్ ఆర్ ద బ్యూటిఫుల్ బ్లాక్ బీడ్స్ విత్ ఇయర్ రింగ్స్. చాలా బాగుంటాయి, 3 lines విత్ ఇయర్ టాప్స్. ఓకే, విత్ ఇయర్ టాప్స్ వస్తాయి. 16 to 18 inches ఉంటుంది మ్యామ్. హెల్దీ నెక్ వాళ్ళకైతే 16 inches వస్తుంది. మంచి గోల్డ్ పాలిష్ డాలర్. ఓకే, ఇయర్ టాప్స్ వచ్చేసి ఇలా చిన్నగా వస్తాయి, మంచి రూబీ అండ్ గ్రీన్ స్టోన్స్తో. ప్రైస్ వచ్చేసి 499 rupees ఫ్రీ షిప్పింగ్. ఓకే, 499 rupees. యాక్చువల్ ప్రైస్ 550 మ్యామ్, బట్ 499 rupees ఇచ్చేస్తున్నాను. ఎవరికైనా కావాలంటే బుక్ చేసేసుకోండి. మళ్ళీ నెక్స్ట్ టైం రీస్టాక్ వచ్చినప్పుడు 550k వస్తుంది మ్యామ్. జస్ట్ 2 pieces ఆర్ 2 or 3 sets ఉన్నాయి అంతే. ఓకే, 499 rupees ఫ్రీ షిప్పింగ్. నెక్స్ట్ వచ్చేసి దిస్ ఈజ్ బ్యూటిఫుల్ సెట్ మ్యామ్. మనకు 20 inches పైగానే వస్తుంది, బట్ చాలా బాగుంటుంది. ప్రీమియం క్వాలిటీ గోల్డ్ ఫినిషింగ్. ఇదేంటి అంటే నెక్లెస్ దాన్ని కట్ చేసేసి మనం మేక్ చేస్తామన్నట్టు. ఓకే, ఇందులో మన దగ్గర అయితే 2 models ఉన్నాయి. ఓకే, చిన్న చిన్న వేరియేషన్స్తో 2 models అయితే ఉన్నాయి. ఇది ఓపెన్ చేసుకుందాం. ఓకే, ఇలా చూసేసుకోవచ్చు, ఎంత బాగుంటుందో మ్యామ్. మంచి గోల్డ్ ప్లేటల్లో కింద క్రిస్టల్స్, గ్రీన్ క్రిస్టల్స్తో, ఫ్లవర్ డిజైన్తో, ఎలాంటి గాడ్ మోటివ్స్ కూడా లేవు. మంచి 3-4 lines ఆఫ్ స్పిన్నర్స్, మధ్యలో గోల్డ్ బాల్స్. ఓకే, ఎవరికైనా కావాలంటే బుక్ చేసుకోండి మ్యామ్. బెస్ట్ యాక్చువల్ ప్రైస్ అయితే 899 rupees, బట్ ఈ మోడల్లో 2 sets ఉన్నాయి. యాక్చువల్ ప్రైస్ అయితే 899 rupees. ఈ మోడల్లో 2 sets ఉన్నాయి. 20 inches పైగానే వస్తుంది మ్యామ్, మీరు లెంత్ చూసుకోవచ్చు. 22 inches అయితే వస్తుంది, నాకైతే 24 వస్తుంది, బట్ నేను చెప్తున్నాను ముందే 22 అయితే పక్కాగా వచ్చేస్తుందని. ఎంత బాగుందో, బ్యూటిఫుల్. మీకు ఈరోజు ఆఫర్ ప్రైస్ వచ్చి ఓన్లీ 2 pieces ఉంది కాబట్టి 750 rupees ఫ్రీ షిప్పింగ్. ఓకే, యాక్చువల్ ప్రైస్ అయితే 999 or something మ్యామ్, 899 నాకు గుర్తులేదు కరెక్ట్గా. ఓకే, 750 rupees ఫ్రీ షిప్పింగ్, కస్టమైజ్డ్ ఇవన్నీ. అసలు ఎంత బాగుంటుందో సెట్ అయితే. ఓకే, 1 minute ఇది చూసుకోండి, మంచి మీకు మధ్య మధ్యలో గోల్డ్ బాల్స్తో చాలా షైనింగ్గా ఉంది. నెక్స్ట్, ఇందులో ఇంకో మోడల్ వచ్చేసి దిస్ ఈస్ ద అనదర్ మోడల్. మీకు పికాక్స్ వస్తాయి, చాలా బాగుంటుంది. సేమ్ 3 lines ఆఫ్ స్పిన్నర్స్, 4 lines ఆఫ్ స్పిన్నర్స్, మధ్య మధ్యలో మీకు స్క్వేర్ టైప్ ఆఫ్ గోల్డ్ బీడ్స్ వస్తాయి. చాలా బాగుంటుంది మ్యామ్ ఇది కూడా. ఓకే, మీకు సేమ్ 20 inches వస్తుంది. ప్రైస్ అయితే సేమ్ మ్యామ్, 750 rupees ఫ్రీ షిప్పింగ్. ఎవరు ఫాస్ట్గా, ఇవి ఒక 2 pieces ఉంది, ఎక్కువగా లేవు. 750 rupees ఫ్రీ షిప్పింగ్. మా గోల్డ్ పాలిష్లో వస్తుంది మ్యామ్, గోల్డ్ పాలిష్లోనే వస్తుంది. నెక్స్ట్, అందులోనే పింక్ కలర్. ఓకే, డాలర్ మొత్తం మీకు ఎలాంటి గాడ్ మోటివ్స్ లేవు. పికాక్స్ వచ్చేసి పింక్ కలర్,
కింద మనకు గుట్టపూసలు క్రిస్టల్స్తో వస్తాయి. అలాగే ఫోర్ లైన్స్ ఆఫ్ స్పిన్నర్స్, మధ్య మధ్యలో గోల్డ్ గోల్డ్ బీడ్స్ వస్తాయి. సేమ్ ప్రైస్ మ్యామ్, 750 రూపీస్ ఫ్రీ షిప్పింగ్. ఓకే, 750 రూపీస్ ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు బుక్ చేసుకోండి. సేమ్ ఆ మోడల్లోనే ఇంకో మోడల్ మ్యామ్, దిస్ ఈజ్ ఆల్సో గోల్డ్ బాల్స్, కింద కస్టమైజ్ చేసి ఉంటుంది. ఓకే, ఇవేంటి అంటే నెక్లెస్, దాన్ని కస్టమైజ్ చేసి ఇస్తాము. అలాగే టూ లైన్స్కి ఒకటి ఇలా గోల్డ్ బాల్ వేసి ఇస్తారన్నట్టు. చాలా బాగుంటుంది ఇది కూడా, 20 ఇంచెస్ పైగానే వస్తుంది మ్యామ్. రియలీ బ్యూటిఫుల్గా ఉంటుంది మనం శారీస్ మీదైనా డ్రెస్సెస్ మీదైనా వేసుకుంటే. ఇవి ఒక టూ పీసెస్ ఉన్నాయి, 750 రూపీస్ ఫ్రీ షిప్పింగ్. ఓకే, ప్రైస్ వచ్చేసి 750 రూపీస్ ఫ్రీ షిప్పింగ్. గోల్డ్ ప్లేటర్లోనే వస్తాయి మ్యామ్, కొంచెం ఫాస్ట్గా చూపిస్తున్నాను. ఆల్ ఆర్ టూ టూ పీసెస్ ఉన్నాయని. ఓకే, దిస్ ఈస్ నగరి అంటారు మ్యామ్, ఏమంటారు, హెయిర్ యాక్సెసరీ. ఓకే, ఇలా చిన్నగా ఉంటుంది మీకు ఓపెనింగ్. ఇందులో నుంచి హెయిర్ తీసేసి మామూలుగా జుట్టులో పెట్టుకుంటారు కదా మ్యామ్, నాగరియా సంథింగ్ ఏదో అంటారు. ఓకే, ఇందులో నుంచి జుట్టు తీసేసి ఇట్లా అల్లి మధ్యలో పెట్టేసుకుంటారు, లేదా మీరు డాలర్గా కూడా యూస్ చేసుకోవచ్చు. చిన్న గోల్డ్ చైన్కి వాటికి డాలర్గా కూడా యూస్ చేసుకోవచ్చు. సేమ్ గోల్డ్ కాపీ డాలర్ ఇది. గోల్డ్లో చాలామందికి ఉంటుంది. అప్పట్లో ఏంటి అంటే పెద్దవాళ్ళు జస్ట్ నల్లపూసలు ఇలా స్క్వేర్ టైప్ డైమండ్ షేప్లో పెట్టి మధ్య మధ్యలో నల్లపూసలు వేసేసుకొని కూర్చుకునేవాళ్ళు అన్నట్టు. ఓకే, స్పిన్నర్స్ అయితే టూ లైన్స్ పడుతుంది మ్యామ్. మీరు ఓపెన్ చేసుకుంటే లిటిల్ బిట్గా ఇక్కడ కట్ ఉంది, ఈ కట్తో ఓపెన్ చేసుకోవచ్చు. యాక్చువల్లీ ఇక్కడ చిన్న కట్ ఉంది, లైట్గా ఓపెన్ చేసుకుంటే చేసుకోవచ్చు. చాలా బాగుంటుంది మ్యామ్, సేమ్ గోల్డ్ కాపీ ఇది. ఓకే, గోల్డ్ కాపీలో ఉంటుంది, చాలా బాగుంటుంది. డాలర్ అయితే ఎక్స్ట్రాఆర్డినరీ, కొంచెం వెయిట్ కూడా ఉంటుంది. ఓకే, మీకు ప్రైస్ వచ్చేసి డాలర్ ప్రైస్ వచ్చేసి, ఇది కొత్త కలెక్షన్ మ్యామ్, నేను ఇప్పటివరకు చూపించలేదు. ఓకే, 399 రూపీస్ ఫ్రీ షిప్పింగ్ డాలర్ ప్రైస్. 10 పీసెస్ మాత్రమే ఉన్నాయి, ఎక్కువగా లేదు. మీరు సైజ్ కూడా చూసుకోవచ్చు. మీరు గోల్డ్ చైన్కి వేసుకోవాలి అంటే సేమ్ లక్ష్మీ డాలర్ లాగా కింద ఎంత బాగుంది చూడండి మ్యామ్. మనం గోల్డ్లో చేయించుకుంటే కూడా తులం అవుతుంది మ్యామ్, వెయిట్ ఈజీగా తులమైతే ఈజీగా అవుతుంది. మంచి గోల్డ్ కాపీ ఐటమ్, లక్ష్మీ అమ్మవారు. మీరు చాలామంది చూడొచ్చు బ్లాక్ బీడ్స్ వేసుకుంటారు, మన నానమ్మలు తాతయ్యలు వాళ్ళకి, నానమ్మలకైతే చాలా ఉంటాయి. ఓకే, గోల్డ్ బాల్స్ కూడా చూసుకోండి. ఓకే, దాంట్లో పెట్టుకోవచ్చు అంటే నెత్తి మీద ఏమంటారంటే నాగబాణం సంథింగ్ అలా కూడా అంటారు కదా, ఇలా ఎంటికలు మధ్యలో నుంచి తీసి అల్తే అక్కడ ఆగిపోద్ది అన్నట్టు, లేదా డాలర్ లాగా వేసుకోవచ్చు. 399 రూపీస్ ఫ్రీ షిప్పింగ్, జస్ట్ 10 పీసెస్ అవైలబుల్. ఫాస్ట్గా బుక్ చేసుకున్న వాళ్ళకి సరిపోతాయి. ఓకే, దిస్ ఈజ్ బ్యూటిఫుల్ గుట్టపూసలు మోడల్ మ్యామ్ ఇది యాక్చువల్లీ, కానీ గోల్డ్ పాలిష్లో. ఇంతకుముందు మ్యాట్ ఫినిషింగ్లో వచ్చింది మనకి, మ్యాట్ ఫినిషింగ్లో 1290 or 1350 వచ్చింది. బట్ ఇదేంటి అంటే పర్ల్స్, స్వరోక్షి పర్ల్స్లో వేశారు మనకి, చాలా బాగుంటుంది. లక్ష్మీ అమ్మవారు చూసుకోవచ్చు మీరు, సైడ్స్కి 5 లక్ష్మీ అమ్మవారులు వస్తారు. రూబీ స్టోన్స్ అండ్ అంకర్ స్టోన్స్ మొత్తం మనకు రూబీ అండ్ కెంపులో వచ్చేస్తుంది, చూసేసుకోవచ్చు. చాలా బాగుంటుంది, క్వాలిటీ అయితే ఎక్స్ట్రాఆర్డినరీ మ్యామ్. గోల్డ్ పాలిష్లో వస్తుంది, ఇట్స్ రియలీ బ్యూటిఫుల్. మీకు ఇయర్ టాప్స్ కూడా సేమ్ 10 డాలర్ లానే వస్తుంది. ఓకే, ఓన్లీ 3 సెట్స్ అవైలబుల్ మ్యామ్, 1399 రూపీస్ ఫ్రీ షిప్పింగ్. కావాలనుకునే వాళ్ళు బుక్ చేసుకోవచ్చు. 3 సెట్స్ మాత్రమే ఉన్నాయి, 1399 రూపీస్ ఫ్రీ షిప్పింగ్. దిస్ ఈజ్ ఆఫర్ ప్రైస్ యాక్చువల్లీ. మంచి గోల్డ్ ప్లేటర్లో ఉంటుంది నెక్ సెట్, చాలా బాగుంటుంది. 1399 రూపీస్ ఫ్రీ షిప్పింగ్. మీకు కింద పర్ల్స్, ఇక్కడ వచ్చేసి పుష్ బ్యాగ్స్ వస్తాయి, ఇయర్ టాప్స్. మంచి గోల్డ్ పాలిష్లో వస్తుంది మ్యామ్, నార్మల్ క్వాలిటీ అయితే కాదు. మీకు బ్యాక్ థ్రెడ్ వస్తుంది. ఓకే, 1399 రూపీస్ ఫ్రీ షిప్పింగ్, 1399 రూపీస్ ఫ్రీ షిప్పింగ్. నెక్స్ట్, దిస్ ఈజ్ ఆల్సో బ్యూటిఫుల్ అంకర్స్ అండ్ బ్లాక్ బీడ్స్తో వస్తుంది. 2 లైన్స్ ఆఫ్ స్పిన్నర్స్ వస్తుంది, కింద కూడా చూసుకోవచ్చు. మీకు ఎలాంటి గాడ్ మోటివ్ ఉండదు, అటాచబుల్ మ్యామ్, చాలా అంటే చాలా బాగుంటుంది. మీరు చూసుకోవచ్చు, 18 to 20 ఇంచెస్ అయితే వస్తుంది పక్కాగా, 18 to 20 ఇంచెస్ వస్తుంది. ఓకే, అంత బ్యూటిఫుల్ మైక్రో ప్లేటర్ డాలర్ వస్తుంది మీకు. అంకర్ స్టోన్స్ అండ్ బ్లాక్ స్టోన్స్ వస్తుంది,
టోటలీ హ్యాండ్ మేడ్ ఓన్లీ సింగిల్ పీస్ ఎవర్ ఫాస్ట్ బుక్ చేసుకుంటే వాళ్ళదే 699 రూపీస్ ఫ్రీ షిప్పింగ్ సింగిల్ పీస్ ఎవర్ ఫాస్ట్ బుక్ చేసుకుంటే వాళ్ళకి ఇచ్చేస్తాను మ్యామ్ 699 రూపీస్ ఫ్రీ షిప్పింగ్ ఓకే 699 రూపీస్ ఫ్రీ షిప్పింగ్ ఓకే దిస్ ఈజ్ లార్జ్ సెట్ మ్యామ్ బట్ నాట్ లీస్ట్ చాలా బాగుంటుంది మైక్రో ప్లేటెడ్ సారీ గోల్డ్ ప్లేటెడ్లో రాముడు లక్ష్మణుడు సీత కింద హనుమంతుడు కూడా ఉన్నారు డిటాచబుల్ డాలర్ మ్యామ్ మేము ఇది మేక్ చేయించాము స్పిన్నర్స్ వచ్చేసి మనకు 8 లైన్స్ ఆఫ్ స్పిన్నర్స్ వస్తాయి మనకు 20 ఇంచెస్ వస్తుంది మ్యామ్ 18 to 20 ఇంచెస్ వస్తుంది టోటల్లీ హ్యాండ్మేడ్ ఇది ఈ మాల మీకు కావాలంటే రిమూవ్ చేసేసుకొని బట్ జాగ్రత్తగా రిమూవ్ చేయాలి మ్యామ్ రిమూవ్ చేసుకొని మనము వేరే దానికైనా వేసేసుకోవచ్చు ఓకే బట్ రిమూవింగ్ అనేది చాలా కొంచెం చూసుకుంటూ తీయాలి ఓకే కంప్లీట్ ఓపెనింగ్ వీడియో ఏ ప్రోడక్ట్ తీసుకున్నా మనం కంప్లీట్ ఓపెనింగ్ వీడియో కంపల్సరీ మ్యామ్ ఓపెనింగ్ వీడియో లేకపోతే మాత్రం యాక్సెప్ట్ చేయము ఓకే మంచి హుక్స్ వస్తుంది సింగిల్ పీస్ విత్ గోల్డ్ ప్లేటర్ ప్రైస్ వచ్చేసి 950 రూపీస్ ఫ్రీ షిప్పింగ్ ఒకటే ఒక పీస్ ఉంది మ్యామ్ ఎవరికైనా కావాలంటే ఫాస్ట్గా బుక్ చేసుకోండి 950 రూపాయలు మాత్రమే ఓకే ఈ డాలర్కే డాలర్ ఒకటి కావాలంటే 699 మ్యామ్ ఎవరికైనా డాలర్ కావాలి సపరేట్గా అంటే అడగండి ఇంకో పీస్ ఉండొచ్చు 699 రూపీస్ ఫ్రీ షిప్పింగ్ 950 రూపీస్ ఫ్రీ షిప్పింగ్ 8 లైన్స్ ఆఫ్ స్పిన్నర్స్ హ్యాండ్మేడ్ ఓకే ఐ విల్ టేక్ ఎయిట్ గివ్ అవేస్ తీయాలి మ్యామ్ ఓకే మ్యామ్ నేను ఇప్పుడు గివ్ అవేస్ తీస్తున్నాను 8 గివ్ అవేస్ ఫస్ట్ దీనికి తీస్తాను మ్యామ్ ఓకే 361 కామెంట్స్ వచ్చాయి 398 లైక్స్ జస్ట్ 4 వీడియోస్కి తీయాలి మ్యామ్ మీరే గిఫ్ట్స్ ఏంటో తెలుసుకొని రావాలి ఓకే పేస్ట్ కామెంట్ ఫెచ్ ఓకే అలౌ డూప్లికేట్స్ ఓకే ఫెచ్ కామెంట్స్ ఒక్క నిమిషం కామెంట్స్ లోడ్ అవుతున్నాయి ఓకే పిక్ ఏవినర్ 352 కామెంట్స్ మ్యామ్ సుజాత సుజి ద వినరీ సుజాత సుజి 480 లైక్ ఆసమ్ కలెక్షన్స్ ఓకే మ్యామ్ షీఈస్ ద ఫస్ట్ విన్నర్ సుజాత సుజి గారు నో ప్రాబ్లం నెక్స్ట్ ఇంకోటి కూడా తీస్తున్నాను భవానీ విశాలక్ష్మి ఓకే షఫిల్ లోపట అవుతుంది మ్యామ్ 121 లైక్స్ సూపర్ అని పెట్టారు ఈ వీడియోకి గివ్ అవే గిఫ్ట్స్ వచ్చాయి ఏమున్నాయో ఈ వీడియోలోనే వస్తుంది మ్యామ్ చూసుకోవచ్చు మీరు ఓకే ఓకే మీరు ఈ వీడియోలో సుజాత లక్ష్మి గారు అండ్ ఇంకో విన్నర్ ఈ వీడియోలోనే ఉంటాయి గిఫ్ట్స్ వచ్చేసి మీరు చూసుకోవచ్చు అందుకోసం నేను చెప్తున్నాను 2 గిఫ్ట్స్ ఉంటాయి మ్యామ్ ఫస్ట్ గిఫ్ట్ ఫస్ట్ విన్నర్ తీసిన వాళ్ళకి ఫస్ట్ గిఫ్ట్ ఓకే జస్ట్ సి ఓకే దిస్ ఈజ్ ద ఫస్ట్ గిఫ్ట్ ఓకే సెకండ్ గిఫ్ట్ సెకండ్ బుట్టాస్ ఫస్ట్ విన్నర్ సెకండ్ విన్నర్ మ్యామ్ నెక్స్ట్ ఈ వీడియోకి అయిపోయింది నెక్స్ట్ ఈ వీడియోకి మ్యామ్ ఇందులో కూడా ఫస్ట్ విన్నర్ గిఫ్ట్ అండ్ సెకండ్ విన్నర్ 2 గిఫ్ట్స్ ఓకే 512 447 కామెంట్స్ వచ్చాయి ఓకే కాపీ లింక్ జస్ట్ ఓకే 1 మినిట్ మ్యామ్ ఇది లోడ్ అవ్వట్లేదు మళ్ళీ ఓకే ఫిచ్ ఓకే అలో డూప్లికేట్స్ ఓకే లోడింగ్ మ్యామ్ కామెంట్స్ లోడ్ అవుతున్నాయి యా 439 కామెంట్స్ పికే విన్నర్ బేబీ రాణి గారు లైక్ నెంబర్ 88 బ్యూటిఫుల్ కలెక్షన్స్ మీకు మాల మ్యామ్ రెడ్ మెరూన్ కలర్ మాల వస్తుంది ఆ వీడియోకి ప్లీజ్ కన్ఫ్యూజ్ అవ్వద్దు నేను అన్నీ తేలేక పెట్టేశాను ఓకే సెకండ్ విన్నర్ భవికా గారు 150 లైక్ సూపర్ కలెక్షన్స్ బేబీ రాణి గారికి మాల అండ్ భవికా గారికి బుట్ట బొమ్మ ఓకే ఓకే నెక్స్ట్ వీడియో మ్యామ్ 1 మినిట్ సెకండ్ 2 వీడియోస్ అయిపోయాయి నెక్స్ట్ ఈ వీడియోకి మీరు గివ్ అవే గిఫ్ట్స్ ఇందులోనే చూపిస్తున్నాను మ్యామ్ నేను మళ్ళీ ఫస్ట్ గివ్ అవే విన్నర్ మాల వస్తుంది
సెకండ్ వాళ్ళకి ఇమాల ఫస్ట్ మాల ఫస్ట్ వాళ్ళకి పర్ల్ ఫస్ట్ మాలకి ఇమాల మ్యామ్ సెకండ్ వాళ్ళకి ఇమాల రెండు సేమ్ ప్రైజెసే 465 లైక్స్ వచ్చాయి 424 కామెంట్స్ వచ్చేసాయి ఓకే ఓపెన్గా తీస్తున్నాం మ్యామ్ మేమేమి అంటే మామూలుగా పెట్టట్లేదు కానీ కొత్త ఈసారి కొత్త లింక్ ఓకే ఫెచ్ డీటెయిల్స్ అలౌ డూప్లికేట్స్ కంటిన్యూ ఫస్ట్ విన్నర్ పిక్కే విన్నర్ శ్యామల నరేష్ గారు 355 లైక్ సూపర్ కలెక్షన్ మీకు రెడ్ కలర్ మాల మ్యామ్ ఓకే రెడ్ కలర్ మాల నెక్స్ట్ పిక్ అనదర్ విన్నర్ శివకుమార్ పాసపుల ఓకే 190 లైక్ సూపర్ కలెక్షన్ మేడం మీకు వైట్ పీచ్ కలర్ 3 లైన్ స్టెప్ మాల ఓకే నెక్స్ట్ 6 అయిపోయాయి మ్యామ్ లాస్ట్ వీడియో ఎస్టర్డే నైట్ది యా దీంట్లోనే ఉంటాయి మనకు దిస్ ఈజ్ ద ఫస్ట్ గిఫ్ట్ మ్యామ్ సెకండ్ వచ్చేసి బుట్టాలు ఓకే 469 కామెంట్స్ వచ్చాయి కాపీ లింక్ సారీ యా కామెంట్స్ ఆర్ లోడింగ్ పిక్ విన్నర్ లావణ్య మంజుల గారు లైక్ నెంబర్ 363 ఆసమ్ కలెక్షన్ విత్ రీజనబుల్ ప్రైజెస్ లావణ్య మంజుల గారు మీకు లక్ష్మీ అమ్మవారితో పలకసీరలతో వచ్చిన గ్రీన్ మాల మ్యామ్ ఓకే నెక్స్ట్ పిక్ అనదర్ విన్నర్ సీతయ్య కుటుంబం ఓకే 431 లైక్ ఆసమ్ క్వాలిటీ మేడం మీకు బుట్టాస్ మ్యామ్ దయచేసి మీకు ఏ దాంట్లో నుంచి తీసానో అవి ఆ పిక్తోనే తీసుకురండి మ్యామ్ నేను అవన్నీ తీసుకురాలేదు మర్చిపోయాను ఓకే థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ హ్యావ్ ఏ నైస్ డే అండి బాయ్